자는 동안 숨이 멈춘다면 이건 단순한 피로가 아닌 수면무호흡증일 수 있습니다. 수면무호흡증은 수면 중 기도가 반복적으로 좁아지거나 막혀 숨이 일시적으로 멎는 질환입니다. 대표적인 증상은 심한 코골이, 잦은 각성, 아침 두통, 낮 졸림. 하지만 많은 사람들이 이를 단순한 피로로 착각합니다. 문제는 이 상태가 반복되면 뇌졸중, 고혈압, 심장질환, 당뇨병 같은 심각한 합병증으로 이어질 수 있다는 겁니다. 정확한 진단은 수면다원 검사를 통해 가능하며 양압기 치료 등 맞춤 솔루션으로 충분히 관리할 수 있습니다. 하루 8시간이 중요한 게 아니라 숨이 멈추지 않는 수면이 중요합니다. 지금 당신의 수면을 점검해 보세요. 당신의 피곤함 그냥 넘기지 마세요. 작은 변화가 내일을 바꿉니다. 잘 자는 오늘이 건강한 내일을 만듭니다. 수면 건강